강민수 엄마 봐봐. 선글라스 끼고 싶었어? 신경 쓰지 마. 쓰고 싶어서 쓰는 거래. 야, 너는 마시멜로 왜 먹냐? 하지 않아? 맞죠? 하지 않아? 싸울 거야 안 싸울 거야? 민성이는 싸울 거야 안 싸울 거야? 야 캠핑 나와서까지 싸우면 안 돼. 무슨 말인지 알아? 캠핑 나와서까지 싸우면은 캠핑 못 다니는 거야 그때부터는. 알겠어 지연아? 알겠어? 알겠어 민성이? 잔다고? 안 자는데? 자려고. 웃고 있는데? 웃고 있는데 사람이? 에이, 그지. 나도 맛있는 거 좋아하는 지금 맛있는 거 이 뭔 개소리야? 다음에 왜 선글라스 왜 껐어? 응? 몰라? 앞에 없다 그지? 아빠 너희 잘했지? 뭘 잘해? 응? 잘해? 타고 응? 못 대줘. 아빠 봐봐. 뭐가 추워 임마. 불 쬐고 있는데.
그거 봐봐. 너 오늘 싸워가지고 봐봐. 동생하고 다투니까 아무것도 못하지? 너 왜 안 먹냐? 먹고 있어? 냠냠냠냠냠냠냠. 얼굴 한번 봐봐 너. 얼굴에 막 수염 봐봐 수염. 아유. 야 봐봐. 아빠 얼굴 한번 봐보라고. 이거 뭐야 얼굴에? 민성아. 얼굴에 우유 묻었어 우유 수염. 봐봐. 우유 수염 어디 있어? 이거 하얗다야. 에휴. 바이킹? 야 누나랑 안 싸워야지 아빠가 태워주지 마. 맨날 누나랑 싸우면 아빠가 태워주고 싶겠냐? 바이킹 뭐? 바이킹 탈 거야 너? 너 싸우면 어떡할 거야 동생이랑? 너 싸우면 어떡할 거야? 이야기해봐. 민승이부터 이야기해봐. 너 싸우면 어떡할 거야? 아빠 봐. 그래야 바이킹 태워주지. 안 그러면 안 태워줄 거야. 너는 타지 마. 너 어떡할 거야? 나오면은 그 발톱 끝나고 와서 사람 나가지고 손을 보시고. 손도 된다고? 말도 안 되는 소리 하고 있어. 야, 너 어떡할 거야? 바이킹 타러 갈 거야? 빨리 이야기해, 민성아. 아이고 아니야. 너네들 맨날 싸우니까 아빠가 지금 안 태워주려고 그러거든? 만약에 너네들 싸우면 어떡할 거야? 뭘 내려? 너네 둘이 많이 싸우면 어떡할 거야? 봤을 때 맞는다고? 아빠가 깡패냐 이 마음 때리게? 안 싸운다고? 확실해? 아빠 영상 다 찍어놨다. 너네들 거짓말하면 이제 큰일 난다. 알겠어? 알았어. 아빠 엄마한테 이야기할게 그러면. 우와, 서련이 못난 인형이다. 못난 인형. 응? 서련이 못난 인형인데? 응? 아빠는 엄청 똑바로 했어. 가자. 알고 있어. 재밌는 거리. 마스크 똑바로 껴. 알았어. 재밌는 자리가 맨 끝인데. 민승이는 못하니까 앞에 타라 그래. 아빠? 응. 그래 옆에 있어야지 민수가 안전해. 내가 옆에 민승아 차 온다고. 차 지나가는데 가라고.
할 수 있지? 제니가 돈 내고. 알았지? 아저씨한테 돈 주면은 태워줄 거야. 네가 돈 내, 대신. 2명요 하면서 타는 거야. 알았지? 민서가 만세 해야지, 만세. 처음에 많이 먹었는데 할수 있는 자, 인사하고. 야, 칼을 왜 사다 그래? 제니 뭐 사고 싶은데? 나? 뭐 사고 싶은데? 우리 안 짜고 있어. 사주려고 해요. 하고 싶은 게 없어. 없어? 칼만 샀까 그러면? 제니도 하나 사야 될 거 아니야. 칼 얼마씩이에요? 칼 얼마씩이에요, 칼? 예. 그리 비싸요? 아, 그래요? 지연이는? 없어? 칼 하나 골라봐, 그럼. 그 찜이 여기로 넣어. 민서이가 고르라지. 너가 머리띠 하나 해라. 연두색깔 칼 할 거야? 연두색깔 할 거야? 나 엄마한테 혼나도 모른다, 나는. 어? 민성아, 엄마한테 혼나도 모른다. 네가 사자며 아빠 몰라. 엄마한테 혼날 수도 있어. 어? 난 하고 싶은 게 없어. 공짜가 아니지, 인마. 돈을 줘야지. 돈을 줘야 하는 거지, 무슨. 어? 진짜 그거 아니야? 가져가도 돼. 가져가도 돼. 샀잖아, 우리가. 엄마도 혼날 거야. 난 안 혼나지만. 아빠가 혼날 수도 있어. 왜? 왜냐면은 아빠 사줬잖아. 야! 아빠 잔돈 받아, 지연이 가서. 잔돈 받아. 고맙습니다. 가자. 응. 네가 뭐를 나한테 그래? 아니 나 많이 올려줬더니 이게 물어보고 난리도 소리 아니, 칼을 사달라고 길을 막고 막 떼쓰잖아, 나한테. 8,000원. 내 캐치 엄마한테 혼난다 그랬지? 난 잘못 없다 그랬다, 분명히 민승이한테. 난 잘못 없다 그랬다. 너 엄마한테 혼날 수도 있다고 그랬어, 분명히. 안 사고 싶은 게 없어. 야, 누가 잘해? 어? 아니, 길을 계속 가로막더라고, 못 가게. 이러지면 안 돼! 하나! 아이, 개무 근육해. 야, 돈 내놔! 누구 잘해? 너 장난고 사는 말이야? 너 다음번 택배지가 선물 없어? 어쩔 수 없지. 다른 사람한테 같이 사줘야 돼. 야, 짱 삼촌이 왜 사줘, 임마, 그거를. 왜? 반대로 보자. 이걸 다 먹어. 누구야, 이게? 누구야? 야. 응? 누구야? 응? 누구야? 응? 이거
가는 거야? 안녕 해봐. 서련이 안녕. 응? 민서 맛있지? 많이 먹어. 채나 맛이 어때? 최고야? 이건 좋은데 응. 그건 아니야. 제가 아니야? 그래 몸에 다 너무 세게 달리지 마. 괜찮아 빼. 시작. 일단 엄마 손 치는 사람 킥보드 타고 엄마 손 치는 사람 먼저 1등이야. 어예. 어디? 가격대가 없다 야 이거 팥빙수가 가격이 안 적혀있는데? 응? 이거 얼마인지 어떻게 알아? 사장님 팥빙수 얼마씩이에요? 예? 팥빙수 아, 얼마씩이에요? 5,000원이요? 사이즈가 어느 정도 돼요? 사이즈 크기가 팥빙수 사이즈 크기가 얼마 되냐고요? 아, 그 정도 돼요? 두 개만 해주세요. 네. 이제 왜 5,000원? 이것도 하고 있어? 어? 이거? 이것도 하고 있어. 이거는 사람들이 맛있게 이거를 볼 수 있게. 음식이 맛있어야 사 먹을 거 아니야. 샘플로 만들어 놓은 거야. 보고. 사 먹으라고. 넣어. 저녁 씻어야 돼. 가격도 싸다, 야. 5,000원 같으면은. 안 보여. 아빠는 보이지롱. 아빠는 보이지롱. 와, 맛있겠다, 야. 조금 보였다. hui. 안 보여. 맞다. 아유, 고맙습니다. 시원한 하나 받아. 시원한 하나 받아. 가자. 아빠가 잡을게. 가자. 뭐? 가자. 민수 먹는다고 하면 어떡해? 같이 먹으면 되지. 숟가락이 모자라. 괜찮아. 같이 먹어도 돼. 알치타고 아무도 안 해. 더워서 그래. 더워서. 소면은? 어? 소면은? 추운 게 아니라 더우면은 사람들이 그냥 가만히 있고 싶어 하지. 이거를 뭐, 놀러 가고 싶지 않아. 더워서. 그지? 팥빙수. 시원해. 맛있어. 먹어봐. 맛있어. 그거 먹어야 돼, 이거. 먹어봐. 시원해. 맛있어. 아빠 안 보여, 귀엽지? 아이스 하나만 초과는 안 하게.
야야. 야, 물 지나갔다 꼭 잡아. 괜찮지? 여기거든? 여기 잊어먹을 수도 있어. 자, 가자. 조심히 가야 되지? 떨어져? 아니, 떨어지는 건 아니고. 왜? 근데 원래 울퉁불퉁해. 아빠 찍어줘. 끝이야? 나도 있다. 안 죽어, 임마. 왜 죽어? 뒤로 가. 둘 다 뒤로 가. 뒤로 가봐. 아이, 뒤로 가봐, 둘 다. 이쪽 가야지. 뒤로 가. 웃겨? 동생이 맞았는데 웃겨? 도와줄 생각을 안 하고. 괜찮아, 미성아? 괜찮아? 또 왔다. 에이? 맛있어요, 소련이? 맛있어요? Ha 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 ha!